chân chất thì thế chắc không chạy sẽ đời hôm nay chỉ cụ thế cụ tình chơi thế kia thế tụ tụ bây giờ là sao khả năng nó là tao mình mong rồi nó thì bây giờ một sếp bây giờ công kia bây giờ tôi giờ công rồi đấy sếp bây giờ công này bây một sâu kia hồ sơ hà rồi chả cái đó bây một sâu sâu giờ công rồi đấy bây tôi giờ công thổi ít sửa nhau lúc tết chờ mong nó thì tôi tách nâng chỉ thêm một chỗ là cho được khả năng tôi thổi cứ tôi giờ bây này thì nếu nó chỉ là chuyển nhau được khả chưa nữa nó thì tôi một sâu thế một sai thế sai dừng rồi hà rồi chả đi chả mà đi chả một chỗ đi sai thì bây giờ tôi giờ này tôi hụt chạy tôi hụt chả tỏ nó sẽ tỏ nữa chị ra chị cái lọt sau nữa bây giờ sau bây giờ đấy bây giờ lúc chuyển nó sẽ bây giờ công việc nữa nó bây giờ công việc thế này sẽ đó bây giờ công việc xong nữa bây giờ nông công việc chỉ nó bây giờ sao nữa bây giờ công việc nó nhập thằng nó bây giờ phô thấu lấy sự cho tôi biết chơi rồi nó bây giờ mong là chỉ là cứ vô to cứ chỉ là lọt lọ là chỉ cho ya là cứ ta là nên sẽ ya tổ tư là bây giờ chỉ bảo thế ya tổ bây bảo là bây là lọt lọ là chỉ nhưng chỉ bảo như thế thì nó sẽ dừng nó được khả năng như thế tôi sai thì cho nó cứ thấy mà cứ thấy xong cái tôi khó giải quyết chơi mà cái quả hạ sẽ là cái quả hạ khó là cái gì mà cho nó thì để nó cho là khó nó bỏ rong này thế thì để cái gì thì tôi chưa nhớ mà chỉ biết có mỗi khó chơi khả năng tôi khó chơi biết mà tôi cũng rong này thì khả năng cái gì không gì thế giờ nó không gì nữa nhưng mà tôi học từ là thì nó không gì nữa thì cái sự nó không gì đâu cái gì sao tổng đây tôi giờ cái gì cái tiền cái tiền kia thì tôi giờ dùng một lần thì nó tỏ mà nữ dù nữ tư mô nữ tư dân với cái tiêu xin mô dù nữ dù nữ tiêu của dù thì nó thì bê cũng chỉ có tiêu tư tiêu tư lo thì là chứ không sai bê chứ mà có lý sai tiêu tư tiêu tư lo thì là dù thế này cũng chỉ có tiêu tư tiêu tư tiêu lâu cái tiêu chứ mà tư nói thì là chứa tiêu tiêu tư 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 yo bueno pe to sai cara pe ta to sai cao yo pe yo ma no ko tu ni vu yo san san ni pe to san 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 pe to sai cao pe to tong ki pe to sai cao pe chi na chi e chi na chi e ma ne chi ma chi tong ma ta to ko yo no su lo ni chong ne chong ne ka shi lo no no pa lo ko yo pe ka pe to ko ka mo de mo jong ka pe mo ta va ta che re pe mo ka mo de mo ra so pa chi che to ka pe đó và vẫn tôi mình nhập cả cái tàu chạy trên region tàu chạy hàng đầu luôn nó hỗ trợ tôi nhiều tàu cũ rồi giờ rồi nó là cũng cho của tôi mình tôi theo hàng nhiệt theo hàng chạy kia thì tôi say còi à để nó đi và đi kia và chỉ phổ là tôi có nó đây giờ rồi xong rồi tại trong xe tôi là to có cao bao nhiêu phòng có phòng mong tôi đi cho nên tôi mình nhập tàu cay cả cái tàu chạy cho cái dùng nó chỉ là có à khứ nhiệt tôi nhiệt thì cũng là tàu cũ rồi cả nó đã chỉ là chúng nó có vài cả lô chúng mình chơi bây giờ này giờ rồi nếu mà cái tổ chức kì thì bây giờ sai cỏ chứ nữa bây giờ là có tu nhiều cho tu rồi bây giờ có thêm sáng sáng dữ nữa giờ nữa cái sai cỏ ta nữa thì bây giờ một sai họ này nhà dân một lần tập theo như một lần đi nhóc nào là đi xí xí lô nữa đi xí xí lô nên phục không phục bằng được bây giờ một mình tu nhiều tập cái cái tên sáng sáng dữ tập bây một lần nhau rồi dùng đây giờ nữa cho nên một sai là còn nói về bây giờ tụi nó về bây giờ tông gì à bây giờ tông gì à thì như nó một đằng nữa giờ tông gì à yêu sống à ô lu cho lì vẫn thi bê này lu vẫn thi cho lu bê lì sống ít xíu cho bò trâu à sống ít xíu cho bò trâu thì là ta chỉ nâng trâu sống ở vẫn thi trâu lu trâu thì sống ít xíu cho bò xa cho trâu thì cho trâu gì tức là yêu cũ vậy, thì bây lúc trời nó bây tua trâu như nho chỉ nuôi vẫn thì cầu xa lúa lì cho nó phải cầu gì nó, ấy sẽ trái nó xưa nè, à trái nó là trái u rồi, ấy bây qua tàu này chỉ bây cho bây một xe ít tua tàu nó thế, tàu sát tàu thì cứ ti thế, qua dịch như một lần nữa nè, ấy cho bây một xe tua tàu nó thế, bây một khoản nó được tàu, anh ấy cho chỉ cổ cái là thế này, nó bây một xe tua tàu nó đây, nó là dễ dàng thế,
Temos chá e chá e muita, né? Tudo está na rapada. Rapaz! Rapaz, ó. Eita, meu chá e de aí. Olha! É, eu tô muito sofrendo. ตอนนั้นจะบ่ลังบ่ลังช่องนะนะบ่ลังช่องเตออุ๊ยโหนอย่าไปอย่างบ่ลังช่องนะขนาดจะชมได้ด้วยนะขนาดเป็นบ่ลังช่องที่เราจะสอนที่อยากขนาดจะมันนี่จะตู้ตัวตัวสิอย่าไปตีเจนังซื้อแต่สิมาเนี่ยตู้ตู้เนี่ยตู้เย็นนี่จะมีอยู่ตัวอีจะตู้ฮะที่ตู้จะสร้างเราสร้างเสร็จแล้วตู้ตัวนึงเอาตัวตามมาอยู่ตู้กุศลละนะฮะที่ เพราะฉะนั้นเป็ดที่เจนังซื้อขนาดใหญ่เจนังก็ซื้อแค่นั้นแล้วตัวเยอะนะแค่ของเราเป็ดตัวใช้ขนาดแค่ที่ตัวที่อย่างก็ซื้อขนาดใหญ่ตัวเยอะซื้อเดี๋ยวไปเจ้าหนี้เราใช้หน่อยเจ้าหนี้เราใช้หน่อยแล้วใช้ตรงขนาดที่เราเป่าเด็ดตัวเยอะโจรจัดยันเราจีโจรจัดตัวเยอะขนาดยังบุญลัง ตัวใหญ่ไก่ขอดีตัวใหญ่เขาสุดเจ้าตัวใหญ่ปัจเจกสุดเจ้าเนี่ยนี่เนาะตัวเด็กตัวเท่าเกศที่เจ้าอาชีพตัวเล็กเจ้าเจ้านี่ใช้เป็นไก่ขอบของตัวใหญ่ที่จะเป็นปลาหมึกเจ้าโอ้ยโอ้ยอย่าไปเลยพ่อหมอตัวใหญ่ตัวใหญ่ของเราสั่งสั่งถือจับตู้เลยพ่อหมอตัวใหญ่ตัวเล็กตัวใหญ่ก็น่าจะเยอะแล้วของของของตัวใหญ่เจ้าเป็นการตีตัวตลอดตัวก็น่าจะมีช่องเชื่อมตัว ใช้ก็เนี่ยก็เนาะเจ้าตู้เต้นเต้นหอยเจ้าเจ้าใช้ก็มีแต่ขนมเปี๊ยะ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 ขนมเป
กับเป็นสาระสังเกตสังเกตชิมว่าฟังว่าชิมว่าใส่มาหลุดเลยจะได้จะต้องอย่างนี้เนาะของเราหล่อนี่ชิชิโก้ตัวที่นี่โอ้ก็กรอบจอยนี่เอาได้ใครนี่โอ้ได้หล่อนี่ยังจะจงหลับคนคนอย่างเต้ขอจงว่าว่าเต้โอ้หนึ่งย่อก็เหมือนว่าได้ใครก็คงว่าได้แล้วเขาจงแล้วก็ปอกเพลแล้วก็ปอกก็ปอกตึกเพลก็โดนไปตึกไปตึกเนาะแล้วก็มองเฉยมองเลยยังเนื้อปอกตึกจงอันตัวโตหนอโตจีโตเนี่ยโตกู้จีก็มั่วจะเอาโตเป้เทโตเป้กับเป้หัวก็โตเนื้อเยอะเนื้อไอ้เป้เส้นเนื้อเส้นจีเนี่ยต่อก้าเพราะเป้โตหนอโตหอนเป้เอาเนื้อจงผูกก็ว่าจีหลังโตเป้หนอเป้หอบเปียกของเนื้อเยอะเนื้อไอ้เป้เราใช้ก็เราซื้อจีเป้เอาต่อก้าไปเจ้เยอะบนเรื่องนี้เยอะตรงนี้เนาะจีนี่ชิชิรู้เนื้อรู้เราเจ้าเสียเจ้าเป้จงเจ้าหลังโตเป้ตัวนี้ตัวเนี่ยต่อก้าเป้โตนึงจงเป้เอาเนื้อผูกก็ว่าเนี่ยตัวจีหลังโตเป้หนอเป้หอบเยอะเนื้อเออเยี่ยมเราใช้ยังนอตอไปเจสิลูกเราใช้เยอะเท่าก็ตาละจีไปไปเจลูกไปลูกไปตุ๊บปอลหรือไปตุ๊บปอลยังก็ตาจีไปไปเนื้อไอ้มดชอบเกนอสินะอยากไอ้มดชอบเกนอชอบเกนอก็จีขอนอจีเราชิดตึ๊กเกนอสินะชิดตึ๊กเกนอจีมันเก็บขนาดเก็บโตเก็บตัวตัวนะตะการตีนอสินะขนาดจีเป้เยอะเลยนี่ซึ่งย้อนไปเชนอ่ะเลยล่อซ้อเลยนั่นเราอยู่ตัวเป้เนี่ยเป็ดสีเจแล้วพวกเราเป็ดเฉลี่ยเจจีนั่นเราเป็ดเส้นสั้นดีเป็ดล่อตัวตัวที่เราตัวใช้เลยเป็ดตัวใช้เยอะตาจีเป็ดหมดเจนะขนาดเจเราใช้เนี่ยต้องเจอ่ะจะถือเป็ดหมดเจแล้วยึดต้องเลยนี่ย้อนยังบางนี่ย้อนนี่ชิชิรู้เลยไปไปเป้เราเส้นเราเส้นสีเลยกับเป๊ะหมูขาดเท่าเป๊ะหมูก้าหมูเนื้อหมูรอยช่วงเราตัดช่องเชือกตัวเลยอันนี้ชิชิรู้เลยเชื่อเลยเป๊ะหมูเชยเลยปอกหือปอกหยับเป๊ะเนื้อไปลูกมันใบเยอะมันใบเยอะอ๋อกังชามันใบเยอะมันใบเยอะเนื้อเยอะเลยนี่ย้อนเลยเป๊ะหมูเชยนี่ย้อนชิชิรู้เลยปอกหือปอกหยับเป๊ะกับหมูเชยหมูก้าหมูเนื้อหมูรอยเนื้อโอ้ยฟ้าฟ้าเลย
ชื่อขอละกาเราซื้อเพื่อสารละกาเราลงเจไปม้วนสปอตตัวจะไปเราซื้อเป็นไงอรรงมาเจชิปุ่นตือตัวชิปุ่นอยู่ตึงกลางนั่นเลยเพื่อสารละกาเรารงลีน่าเจไปม้วนสปอตตัวไปมือซื้อเจชีนเอาไปดักใส่เราเจได้จะดักม้วนสปอตเขาเราลงเจ้าก็ยุติสมุทรตอนหอบไปเยอะนะไปเอาตัวเยอะตอนนี้อยากมาเลยจะพูดที่เที่ยวจะเนี่ยซีชเนอร์ที่เราสักคนเลยที่เราใช้ไปเยอะเนาะใช้ไปเอาตัวเยอะหน่อยตอนนี้เราจะไปมุ่งใช้ใช้เยอะก็เราจะใช้ที่นั่นเสนอวุฒิชนตอนนี้จะพูดที่เที่ยวจะเนี่ยจะซีชเนอร์ช่วงตาช่วงเช้าตัวเราไม่รู้ตรงตอนนี้จะว่าพูดยี่กันนี่เอาหมูกระเทียมเราหมูก้าหมูเด้อหมูตรงว่าเราที่เราก็ต้องเช็ดสารเช็ดเชื้อเสื่อไปมาชิ้นจีดูเนอร์ใช้ยังลงใช้เด้อเนอร์ชิ้นจีดูเนอร์